팀. 찐찐찐찐찐이야. 팀. 이제 당신의 결혼이 정말 한 달여 찐이야. 정도 남았을 거로 예상이 됩니다. 팀. 지난 제가 25살부터 25살부터 네, 웬만하면 숫자 안 세. 42인 지금까지 정말 한결같이 팀만을 응원해 왔어요. 너무 좋았구나. 아주 많으니까. 이런 팀. 좋은 가정 이루시고 행복하시길 바랄게요. 참, 이 불꽃을 보자니 제 열정적이었던 20대가 떠오릅니다. 팀, 예. 많이 사랑했습니다. 잘 가세요. 보내드릴게요. 한 팀이었냐?